วัสดีเด้อค่ะพี่น้อง มื้อนี้วันศุกร์ ประมาณบ่าย 3 4 โมงแลง ข้อยเฮ็ดแทนแทน ไข่ตุ๋น โอ้ย ไอมันออก ไข่ตุ๋นใส่ใบโหระพา เบิ่งเป็นตาแซ่บเนาะ เดี๋ยวก่อนเด้อ สิเอาออกมาชิม มาแล้ว น่ากินบ่ อันนี้ข้าวเหนียว ข้าวเหนียวที่ข้อยเอามาห่อฟอยล์พี่น้อง เพราะว่าย้านมันแข็ง ที่ข้อยเว้าว่าอัน บ่เคยห่อฟอยล์จักเทื่อน่ะนะ ก็เลยเอาลองมาห่อเบิ่ง อันนี้น้ำชาใส่ใบแมง เอ้ย บ่แม่นใบ เม็ดแมงลัก แมงลัก อากาศมันเย็นพี่น้อง กินน้ำเย็นบ่ได้แล้ว เจ็บคอ ก็เลยเอาชามาผสมกับใบอันนี้ เม็ดอันนี้กิน ชิมก่อนเด้อ อันนี้ผัดหน่อไม้ส้ม ที่ข้อยเฮ็ดกินในคลิปมาเมื่อวานน่ะนะพี่น้อง บัดทีนี้มันเหลือเนาะ ข้อยก็เอามาอุ่นกินอีก ใส่ไก่ พริกแกงเผ็ด แซ่บได้ใจ มาชิมเมนูใหม่ ตุ๋นไข่ใส่ใบโหระพา ฮ้อน ควัน ชิมก่อนเด้อ เป่าก่อน ฮ้อนแฮง หอม ครับ ฮ้อนพร้อม ถ้าเห็นหน้าจักหน่อย เอา เดี๋ยวสิว่าไฟมันส่อง ข้อยจึงบ่ถ่ายให้เห็นหน้าข้อย เพราะว่ามันมืดเนาะ ข้อยก็เลยใส่ไฟกล้อง ชาต้มน้ำฮ้อนใส่เม็ดแมงลัก แล้วก็เอาชาบักนาวใส่ซื่อๆ บ่ได้ใส่น้ำตาลใส่หยังดอกพี่น้อง ลดความหวานละ มันอ้วนแฮง แซ่บแฮงหลายอันนี้ ข้อยใส่ซอส แล้วก็ใส่รสดีพี่น้อง ซอสขาวน่ะนะ ซอส เขาเอิ้นซอสอีหยังวะ ซอสแม็กกี้นั่นแหม แล้วก็ใส่ใบโหระพา มันหอม ใบโหระพามันเฮ็ดบ่ให้คาว บ่ให้ไข่มันคาวพี่น้อง แซ่บ เผ็ดได้จ้ะ อันนี้ก็แซ่บ ฮ้อนแฮง เพราะว่าเพิ่งลงมาจากเตาเนาะ ข้าวเหนียวข้อยที่เหลือ กินนำกันเด้อ ไปก่อน ผู้ใดคิดหยังบ่ออกก็เฮ็ดกินเด้อจ้า เอาเมนูมานำเสนอ แค่นี้ละเด้อ ไปก่อน